여기서 그 약들에 대한 그 개념 정지를 확신해야 된다. 그 엔티어리스테미아 약이 이제 클래스 1, 2, 3, 4, D가 되는데, 이 패스웨이 자체를 제어하는 것이 이제 소듐을 들어가는 걸 제어하는 클래스 1이라든가, 이 포타슘이 나오는 걸 제어하는 그 클래스 3, 그리고 AV 노드에서 리엔트리 되는 걸 갖다가 제어하는 것이 SA 노드, AV 노드를 다 제어하는 클래스 2, 뭐 그 다음에 AV 노드만을 제어하는 클래스 4, 그 다음에 코로너리 아터리를 쫙 깨면서 AV 노드를 제어하는 아데노신 같은 그 페락시멀 슈퍼멘트를 타켓에 쓰는 거라든가, 혹은 디기탈리스처럼 그 하트레이트도 천천히 뛰게 하면서 칼슘 아고니스트로다가 또 강하게 칼슘 아고니스트이기 때문에 수축하는 그 디기탈리스의 그 천천히 작동되는 것, 그 개념을 확실히 알아야 되고, 이런 약들이 각각 쓰이는 장소를 알아야 되겠다. 그리고 하이퍼텐션 약도 A, B, C, D, A베가 되는데, 엔지오텐신 컨버팅 이니비터는 이제 기침을 하기 때문에 하지 않은 것이 엘로스틴 리셉터 블로커지만, 둘 다 레노나트리를 수축하기 때문에 그런 경우에 양쪽 다 이제 키드니 아터리가 협착된 경우에는 B를 써야 되고, 프로포날 계통과 아테놀 계통이 있는데, 프로포날은 트리글라이세라든가 이런 것이 많게 해서 당뇨를 많게 하기 때문에 그렇지 않는 아테놀 계통, 비스모랄, 에스모랄 같은 것이 좋지만 이 두 가지 다 그 기침을 나오게 하기 때문에 그걸 주의해야 되고, 칼슘 채널 센트럴은 그 베라파밀틸티아젬은 AV 노드를 억제한다고 했고, 하트레이트를 떨어뜨리면서 심장의 그 릴렉스를 좀 이렇게 하게 하지만은, 페리페럴 칼슘 채널 브로커는 그 하트레이트를 떨어뜨리는 기능은 없고, 그 포스트로드를 갖다가 이렇게 적게 하기 위해서 혈관 늘리는 기능이 강하다. 그래서 노아마프로 계통이 그렇다는 이야기고, 그 다음에 D는 이제 그 DD 다시 해가지고, 다이렉트스는 이제 다티라 해서 다이크라지디드, 티아자이드, 퓨로세마이드 같은 것은 포타슘을 떨어뜨리기 때문에 떨어뜨리지 않는 스파이롱트를 갖다가 이렇게 잘 이렇게 그대로 써야 되겠고, 아베는 이제 엔티아드네틱들을 해가지고 여기서 이제 알파, 알파 1, 알파 2, 베타 1, 베타 2, 그 다음에 이제 이런 그 개념을 확실히 알게 되겠고, 베슬 딜레이터도 뭐 이제 니트로프로스타라든가 니트로글리세린 같이 이제 대개 응급에 쓰이는 약들에 대한 개념을 확실히 알아야 되겠다.